জয় জুবিনদা। আজি এবে জুবিনদারে অন্তিম বিদায় দিয়া আহেছি। জুবিনদা গিরক হুদ্দা অসমীয়া সমাজর কা বুলিয়া নাগই। জুবিনদা গিরক আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর কা বুলিয়াও অতি গুরুত্বপূর্ণ মানু আগো বুলিয়া আমি নিংকরিয়ার। কারণহান অইলগাতা, আমার জাতহানর কা বুলিয়া তা আমার নিয়ামপারা হবা হবা মডার্ন এলা, কমার্শিয়াল এলা উতা তা আমার কা দেছে। গিরকে এক প্রকার আমার নুয়া প্রজন্মরে কিসাদে মডার্ন সং হংকরানি, কিসাদে modern song cinema কিসাদে করানি উহানাত তা আমারে প্রেরিত করেছে। আমার জাতর নামজাদা যেতা শিল্পী আছি আজিকালি প্রজন্ম প্রায় হাবি গিরকর অনুগামী, গিরকর ইয়া করতারা, গিরকর প্রেরিত ইয়া তানু সঙ্গীত চর্চা করতারা। হান্তে আমার তা এহান গুরুদায়িত্ব যে আমি গিরক এগরে অন্তিম তারে সমান কাজ করানির কা আমি পেয়ানা থক। উহানর কা আমি নির্ণয় আহান নিলাংগাতা যে আহের কালি আমি হাবি আমার ফেইচং পিদিয়া আমি পুলো দেনি মনাছি। আজি আইলাং এহান জবর নুঙেই লাগে। কিন্তু আইলাং উহানতে আমি আমার জাতহানর পরিচয়হানলো আমি আহে নাও পারলাং। আমি গিরকরে এবেই আসি সমবেত যত গিরিগিথানি আসি, তানু হার নাপাসি। জুবিন গিরকে বিষ্ণুপ্রিয়া মণিপুরী সমাজর কা বুলে কিহান করেছে উহান, উহান জনসাধারণর বাগানি গুরুদায়িত্বহান আমারহান। তে ঔ কাম উহান আমি আকসাদে পুলইয়া আমি চাংখল করে দিক, এহান হাবিরাং হেইচা থাইল মরতা। আছে তরুণ কুমার রাজকুমার, তরুণ রাজকুমার, তোমার রিয়াকশন। নমস্কার। গিরিগিথানিরে কিতাও মাততাম, মোর বেগে মাতে গেলে হাবি আরি যে জুবিন গিরকর কিতা অবদান আমার বিষ্ণুপ্রিয়া সমাজে, বিষ্ণুপ্রিয়া মণিপুরী সমাজে কিতা অবদান আছে, উহান তা মাতিয়া গেল। মোর খুব সম্ভব, আমি খানি পারা মাতি, মোর খুব সম্ভব এবাকা বর্তমানে জুবিন গার্গে আমারে কানেক্ট করলো, আমার জাতহানরে, তার কলাকৃতির মিললেংলো। তার আগে মোর খুব সম্ভব, মি ভুল অইতেও পারে, কিন্তু মোর খুব সম্ভব রবীন্দ্রনাথ ঠাকুর গিরকে আমার বিষ্ণুপ্রিয়া সমাজর কলাকৃষ্টির কানেক্ট করেছিল। যেহান আমি ইয়ৌ না পাওয়ান করে নুয়ারেছি। ঔ সময়ত এসাদে ঔদ্যোগিক বদলাও পরিবর্তন এহান নাছিল, যেহান বর্তমানে আছে, যেহানর কারণে আমি এহান আজি তুলে ধরে পারিয়ার, যাতে মুঙর দিনে নুয়া প্রজন্ম, নুয়া শৌ সুমারা আইতাই, উতাই প্রশ্ন থাইবতা বুলিয়া, প্রশ্নের উত্তর থাইবতা বুলিয়া, যে কিহান কিহানে আমার লগে কিতা কিতা ডাঙর ডাঙর গিরিগিথানিয়ে কিতা কিতা কানেক্ট করেছি, আমার রুটসর লগে কিতা মেজরলি তানু হিট করেছি, ঔ জিনিস উহান। এহান আমার লাইভ এক্সাম্পল আহান, আমি নিয়ামপারা সৌভাগ্যশালী যে আজি নিজে স্বয়ং জুবিন গার্গ গিরকর থ্রুতে আমি এহান এক্সপিরিয়েন্স করিয়ার, যেহান রবীন্দ্রনাথর সময় ঔ গিরিগিথানিয়ে করে নুয়ারেছি, আমি যে করে পারিয়ার। যে জিনিস এহান করে হারপানি তো, এহানরে কানেক্ট করানি তো, ঔ হিসাবে আগে আগবাড়িয়া যানা, যাতে নুয়া শৌ, নুয়া ভবিষ্যৎ আইতাই, তারা প্রশ্নের উত্তর থানা। আর আছে যে রবীন্দ্রনাথ ঠাকুরে আমার যে আমি শুনি আমাদের যে কালচার আছে, কালচার যে আছে, আমাদের ঈশ্বর মানে তা দিয়া গেলগা। আর জুবিন গার্গে আমার যে আমার কালচারে এলা মাধ্যম পাইতে তা আমার ঠারে এলাও দেছে, সুপার এলাও দেছে, বা আমার সমাজে আর্টিস্ট তা সবসময় আর্টিস্ট দেছে, মান দেছে, লগে সবসময় আছে, গেছে আগে। আমি কলক ঋষিকেশ দেহিয়া, জুবিনর লগে হবা সম্পর্ক, লগে আরো সহযোগিতা করেছে, আমি ঋষিকেশর দেহিয়া, আমি তুষার দেহিয়া, আমার ঋষিকেশ আর্টিস্ট আছে, আমি সহযোগিতা করেছে। আর আমার কাছে যে সিনেমেটিক লাইনে বলো বা এলামা সাথে খেলা হলো গিয়া, খালি মুখর মুখে নেনার চেষ্টা করেছে, আমি তার প্রতি নিয়াম কৃতজ্ঞতা নিয়ে আজি আমি আছি, আর লোকাল সমাজে আহানি তো, তার নিয়ে আমি শ্রদ্ধাঞ্জলি ভামে ভামে আমি দেনা থেকে আমি নিংকরিয়ার। তা আজি আমি আর ডিওল নাও করিয়া গিরিগিথানি, মি নিয়ামপা, মাতিং আজিকার এ দুঃখর দিনে। আজি আমি অজয় রাজকুমার, মি তরুণ রাজকুমার, বারো আমার পল্লব সিনহা গিরক, আমি আজি জুবিন দা গিরকরে আমি আজি শ্রদ্ধাঞ্জলি জানানিকা এপেই আহেছি। আর দেখা করি আমি শ্রদ্ধাঞ্জলি দিলাং। যে জুবিন দার অবদান অনেক কিছু আছে। আসামর যত আমার জনজাতি আছে, বিভিন্ন জনজাতি, আর আমার বিষ্ণুপ্রিয়া মণিপুরী যত আছে, এতার গজে তার বহুত অবদান আছে। তা মরানির আগে তো মি প্রায় মাতুরি, ইয়ারি, জুবিন দা অইলতাই আমার আসামর প্রতীক চিহ্নহান, গণ্ডারগর পরে তা। মি তারে গণ্ডারগর পরে, ভূপেন হাজারিকা, গণ্ডারগ বারো জুবিন, এ তিনোই গণ্ডারগর পরে তা বুলিয়া মি গণুরিগো। আরাক নিয়াম পারা গুরুত্বপূর্ণ ইয়ারিহান আমি হারপানি থক। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ, এরে নাঙ এহান আমি আসামর মাটিত আইয়া আমি পাসি। আমি অসমীয়া সংস্কৃতির লগে, অসমীয়া মানুর লগে আমি টাচে থাইয়া, আমি এরে নাঙ এহান আমি পাসিহান। আমারে কোনো মণিপুর সরকারে এরে নাঙ এহান দেসেহান নাগই, আমারে আসাম সরকারে এরে নাঙ এহান দেসে। আমি এপেইর মাঝে সরকারর আমি তো হাবি ফেসিলিটি পেয়া আমি চলিয়ার। আমি অসমীয়া মানুর লগে তানুর এরে দুঃখর দিন এহানাত কতি মান্নায় চলে পারলাংতা। তারও এসাদে গিরক আগো, যে গিরকে আমার কা বুলিয়া এলা দিতে, আমার কালচারর কা বুলিয়া অবদান দিতে, কোনোদিনও ডিমান্ড না করেছে যে মোরে এসাদে তাংখা, মোরে এসাদে দক্ষিণা মোরে দেনি লাগতই, কোনোদিনও না করেছে। আমি এহান হবা করে হারপেয়া, গিরিগিথানি, তার ডেকি, গিরকর ডেকি মানু আগো, বলিউড সকসেগা মানু আগো, আমার নুয়া নুয়া প্রজন্মর সিঙ্গার গিথানক লগে লগো ডুয়েট এলা দেসে। তা কোনোদিনও নাও মাতেছে যে কোন ব্র্যান্ডেড সিঙ্গারগরে তুমি আনেছো। তা কিন্তু নাও আনছে, তার নিজর ইমেজর চিন্তা কোনোদিনও না করেছে। তা হুদ্দা আমারে বাংলা করেছে। আনতে তার জরিয়তে আমি বৃহত্তর অসমীয়া সমাজর লগে, আমিও যেহেতু এবে নিজরে আজি খিলঞ্জিয়া জাতি আহান দাবি করিয়ার আনতে, আমিও বৃহত্তর তানুর সমাজ ভাবনা অহানর লগে আমি এক পারি, আমি মান্না অয়া চলে পারি। উহানর হেইচা আমি বারো কাতকরানি মনসা আমি হেইচা কাতকরানি।